މިހާރު ރުޅިއައިސް ދޯ ތީ؟ އާދެވިއްޖެ ދޯ؟ މަސައްކަތް ހުންނަ ގޮތުންނެއްނު. މިހާރު ކިހާ އިރެއް ވެއްޖެ؟ 1 ޖަހާއިރު އޮފީސް ނިމޭކަން މަށަށް އިނގޭ. ގަބޫލުވެސް ނުކުރެވޭނެ ޒަރީނާމެންނަށް އަހަރުމެން މިއުޅޭ ބުރަ. އަހަރެން ކޮންމެހެން ކީއްކުރަން މަކަރެއް ހަދާގެން ކޮންމެހެން ލަހުން އަންނަންވީކީ؟ އަހަރެން ވެސް ބޭނުންވާނު އައިސް ރޯވެލަން. ނިމެނީ 1 ޖަހާއިރު. އެ ބޯ ހާވާލައިގެން ކުރު ހެދުން ލައިގެން އެއުޅޭ ކުދިންތައް ކައިރި އަނގަތަޅަން އިނދެ ދެފަ ތިއައީ. އެހެން އެއްވެސް ކަމެއް ކޮށްފަކާ ނޫން ތީކީއެއް. އާ، އެއްގޮތަކަށް ވެސް ބުނަން ވާހަކައެއް ޒަރީނާމެންނަށް އިހުސާސް ވެސް ނުކުރެވޭނެ އަހަރުމެން މިއުޅޭ ބުރަ. ހާދަ ބުރަކޮށްނޭ މިއުޅެނީ. ކޮން މަސައްކަތެއް؟ ދެރޭން އެއްރޭ ހޭލާ އިނދެގެން ތިޔަ ކުރާ މަސައްކަތެއް އަހަރުންނަކަށެއް ނުފެނޭ. ތިޔައީވެސް މި މަށަށް ފަސޭހަ ކޮށްދެން މި ގޭތެރޭގަ މަޑުމަން ޖެހިދާނެ ތި ގަންނަ ގަނޑެއް. ދެރޭން އެއްރޭ ހާރު ކާލައިގެން މަސައްކަތް ކުރަން ދާނެ. ދުވަހަކު ކަމުދާ ކަހަލަ އެއްޗެއް މީހަކަށް ނުފެންނާނެ. އަބަދު ދައްކާނީ ކާޓޫން. އެންމެ ކުޑަމިނުން ކިޔާ ޚަބަރުވެސް ގަޑިން ގަޑިއަކަށް ކިޔޭ ތަނެއް ނާދޭ. ދެން އެންމެ ބޮޑުވަރަކަށް ޓްރާންސްޓެލްގެ ފިލްމު ގަނޑެއް އަޅުވާފަ ހުރެދާނެ. ދެން އެހެން ނޫނިއްޔާމު ފުޓުބޯޅަ އަޅުވާފަ ހުންނާނެ. ދުވަހަކު ކުޑަ ހުތުބެންނަށް ހެދޭ އެއްޗެއް އަހަރުންނަކަށް ނުފެނޭ. ތީ ތެދެއް މަސައްކަތް ބޮޑު. އާ، އެއްޗިހި ދައްކާ ގަޑީގަ އެއްޗިހި ބަލަން އިނީމަ ފެންނާނީ އެއްޗިހި. އެކަމް އަހަރުމެން އުފައްދާ އެއްޗެއް އެ ދައްކާ ގަޑީގަ ބަލަން އިނީމަތާ އަހަރުމެންގެ ނަން އަރާތަން ވެސް ފެންނާނީ. ގައިމު ކުޑަހުއްތުގެ ނަން އަރާލެއް ވެސް މަދެއް ނުވާނެ. އަހަންނެއް ނުދެކެން ކުޑަހުއްތުގެ ނަން އަރާފަ އޮއްވަކާ. ނުވާނެ އެހެނެއް. ނުލާހިކު ގިނަ އަރާނެ ކުޑަހުއްތު، އުފެއްދީ ކުޑަހުއްތު. އަހަންނެއް ނުދެކެން ހަމަ ގައިމުވެސް. އަހަންނަކަށް ނޭނގެ ކުޑަހުއްތު ތި ގަންނަ ގަނޑެއް. މަ މީ ނުލާހިކު ބަލިވެ އުޅޭ މީހެއްކަން ކުޑަހުއްތުއަށް އެނގެން ވާނެއްނު. ފުރަތަމަ މިއަދު ހެނދުނު ދާން ހެދީމަވެސް މަ ބުނިން އޭތިކޮޅު ދޮވެފަ ހިއްކަން އަޅާލާފަ ދާށޭ. އަހަންނަކަށެއް ނުވާނެ. އަދި މިއަދު މިހިރީ ކަތްދާފުޅުގަނޑުވެސް ނާންނާތީ އަހަންނަށް ބަދިގެ ތެރޭގަ އެއްވެސް ކަމެއް ނުކުރެވިފަ. ޒަރީ ނުބުންޏަސް އަހަރެން ތި މަސައްކަތް ކުރާނަމޭ. އަހަރެން އެއްޗިހި ދޮވެފަ ކޮންމެ ދުވަހަކުވެސް މިދަނީ ޒަރީ އެނގޭނު. އަބަދު ރުޅިއައިސް ތިހުންނަ ތިހެން ނުވާން ހުންނާކަށް. އަހަރެން ކިހާ ލޯބިން މިއުޅެނީ ޒަރީ. އާ، ޔަގީން އަހަރެން މިއުޅޭހެން އުޅޭނެ ފިރިޔަކު ނުވާނެކަން. ޔަގީން ނުވާނެ. ދެން އަވަހަށް ދޭ، އަވަހަށް ގޮސް އައިސް މީނަ ހިފާ. އަދި މިއަދު އެހެރީ އެއްވެސް އެއްޗެއް ރޯދަ ވީއްލަން ވާރަށް ނުހެދި. އެ ރޮށިކޮޅުވެސް ފިހެލަދޭން ވާނެ މިއަދު. އާ. ޗުޓީ. ޗުޓީ. ދެން މީނައަކަށް ގޮވާނެ ކަމެއް ނެތޭ. އަވަހަށް ގޮސް ތި އެތިކޮޅު ދޮވެލާ ބުފުޅިން ހަދާން އަންނާތި. މީ ހާދަހާ ވަރެއްގެ އަންހެނެކޭ ސަމާސަ ކަނޑާހެން. ދެން އެހެން ގޮތެއް ނެތްވިއްޔާ، އެހެންވީމަ ދެން މިގޮތަށް ވެސް އުޅޭކަށް ނުޖެހޭނެ. މަގޭ އައްޕަ އޭރުގަސް ބުންޏޭ މީނަޔާ ކޮންމެހެން އިންނާނެކަށް ނެތޭ. އަހަރެން މީނަޔާ ނުލާހިކު ގަޔާވޭ، އެހެންވެގެން ކޮންމެހެން މި އިންނަން ހިތެއް މިވީ. އަނެއްކާ ކޮބާ އެ ދުވަސްވަރު ނުލާހިކު ހެޔޮކޮށް ކަންތައް ކުރޭ. އޮފީހުން އަންނައިރަށްވެސް އެއްޗިއްސާ އެއްޗިހި ދޮވެލާދީ، ކާން ހަދާދީ، ބޫޓު އެއްޗިހި ޕޮލިސްކޮށްދީ. ދެން މިވަރެއް ނެތް. އެކަމަ މިހާރު މިހިރީ އުޅެންޖެހޭ ހާލު. އަދި ރަނގަޅުވާނެ ކަންނޭނގެ، ހަމަޔަކަށް އެޅޭނެ. މިހާރު އެއްކުއްޖަކު މި ލިބުނީ. ނަސީބަކުން އިރާދަކުރެއްވިއްޔާ ދެވަނަ ކުއްޖަކު އަދި ނުލިބޭ. އެވެސް ދެން ނަސީބެއްތޯ. މި ލާ ހިތުން ވެސް މި ދުވަނީ ކޮންކަހަލަ ވަހެއް؟ އޯ، ތިޔާ ތިބުނާހާ ފަސޭހަކޮށް ވެސް ނުދޮވެވޭނެ އިނގިއްޖެ. ފަސޭހަކޮށް ހަދަން ޖެހޭނެ. މިގޮތަށް އުޅޭއިރު ވާނީ ފަސޭހަ ގޮތަށް އުޅެން އިނގިއްޖެ. ބުނާހާ ރަނގަޅަކަށް ވެސް ނުދޮވެވޭނެ. ދޮންނަންޏާ އޭނާސް ދޮވުނީމަ ނިމުނީނު. އޯމެ ޕެކެޓަކުން ގާމަ މި ހޮޑުތަކާ އެއްޗިހި ފިލާނެ. ޕެކެޓު އެއްކޮށް ހުސްކޮށްލީމަ. ކިތަންމެ ރުޅިއެއް އަހަންނަށް އަޔަސް، ކިތަންމެ ރުޅިއެއް އަޔަސް މި އަވަހަށް ސާފުވާ ގޮތަކަށް މި ދޮންނަން ޖެހޭ. ޒަރީނާ ހިތަށް އަރާން ތި އުޅޭ ގޮތަކަށް އިނގިއްޖެ ނުގެންގުޅެވޭނެ އަހަރުންނެއް. އެހެން ގެންގުޅެވޭނެ އަނބިދަށުވެގެން އުޅޭ މީސްމީހުން. އަހަރުން ނޫޅޭ އަނބިދަށުވެގެން އުޅޭކަށް. އަހަރުން އެ ކުއްޖާފުޅު ދެކެ ލޯބިވާތީ މިހެން މި އުޅެނީ. އެހެންނޫނޭ އަހަރުން ނުކުރާނަން އޭނަގެ އެއްވެސް ކަމެއް. މުޅި މޫނަށާ ތަންތަނަށް ދާނެއްނު. ލޮލަށްވެސް ބުރާ، ލޮލަށްވެސް. އެޔޯ، މި ގޮތަސް މި އެއްޗިހި ދޮވެލާނަން މިއަދު. އިކުލީލާ ކައިރި އަނެއްކާ މިއުޅެނީ އަހަރެން ނުލާހިކު ފުނިކަނޑައިގެން ވަކީލެކޭ އަހަރެން މި ކިޔާގެން. އޭނައަށް އަހަރެން މި ކުރާ ކަންތައް އެނގިއްޖާ މުޅިން އަހަރެން ލަދުން ހަލާކުވާނެ. މިހާރު ލޮލާ އެއްޗެއް މުޅިން ކަރާ ހަލާކުވެއްޖެ. މިހާރު އިންނާނެ އެކަމަށް ލަސްވެފަ. މިހާރު އިންނާނީ ލަސްވެފަ. އެ ކުއްޖާ ހުރަން، ކުއްޖާ ހުރަން. މިގެޔަށް އަހަރެން ނުވަދެގެން އިންނާނީ. ކޮންމެސް މަސައްކަތެއް ހަވާލުކުރޭ. މިހާރު 3 އަހަރު ވަނީ ހަމަ މިގޮތަށް އުޅޭ. ދާން. ލަސްކުރޭކަށް ނޯންނާނެ، ލަސްކުރެއްޖެ ހަމަ ބަވާގަންނާނެ. އެބަހުރިތާނު ލޮލެއްނު ސަލާމަތް ކުރަންވީ. މިވަރު ވެގެން ދާއިރު އަޅާވެސް ނުލާ، އަޅާވެސް ނުލާ. އޭނީ ހެޔޮ ކޮންމެ ގޮތަކަށް އަހަންނަށް ކަންތައް ދިމާވި. އޭނަ އޮންނާނެ އަރާމުގަ ބޮޑު ގޮނޑީގަ ޖައްސާލާނެ. މިހާރު ރަނގަޅުވާނެ. މި ފޮތިކޮޅުގެ މިފަރާތް އަދިވެސް ހާދަ ހަޑިއޭ. މި ހޮޑެއް ނުފިލާނެ މިއަކު. މި އެއްލާލަން ޖެހޭނެ. މި ކޮތަޅަށްލާ އެއްލާލީމަ ނިމުނީ. އޭރަކުން ދެން މިއަށް ފެންނާކަށް ނޯންނާނެ. މި އޮތީ ހަމަ ހައްތާސް އޮންނާނީ. އެ ބުނާ ވަރަކަށް ވެސް ފެނެއް ނުލެވޭނެ. މިވަރު ކަމެކޭ އޭނައަށް ވެސް މިކަންތައް ކޮށްލެވޭނެ ކަން އަހަންނަށް ޔަގީން. އަބަދު ބަލިވެ، އަބަދު ބަލިވެ، ކޮންމެސް ތަނެއްގަ ރިއްސާތި. މިވަރު ތަންކޮޅެއް ބޮޑެއްނު. ޓޫޓީ، އާދެ ބައްޕަ ކާރިއަށް. މުޅި ގައިގަ ތިއޮތީ އޯމޯއެއްނު. ތިވެސް ދޮވެލާގެން އަންނާކަށް ނޭނގުނު ދޯ ފޮހެލާގެން. މީ ނިމުނީނު މިކަންތައް. ދެން އަވަހަށް ދޭ. ޒަރީ ދޭ އަވަހަށް ނިދާލަން. މިސޮރު މީނދި އައްޗިލާގެން ފެންވަރުވާލާތި. ފެންވަރުވާލާ ނިންދަވާ ދެން އަހަރެން މިދަނީ އޮށޯވެލަން. މިހާރު ކިހާ އިރެއް ވެއްޖެތަ؟ ވަރުބަލި ވެއްޖެ މުޅި. އުނަގަނޑުގަވެސް ރިއްސާގެންފި. ދަރިފުޅު، ދަރިފުޅު ބައްޕަ ހާދަ ލޯބި. މީ އަހަރެން އެ ރޮށިކޮޅާ އެއްޗެހި ފިހެލާ ބަހައްޓާނެ. ދެން ދޭ އަރާމު ކޮށްލަން އަވަހަށް ދޭ. އިނގޭ؟ މިކަންތައް ވެސް އަވަސްކޮށްލާން ދެން. ނިމޭތޯ އެން ބަލަން. ރަނގަޅުވާނެ މިހާވަރު ވީމަ. މިހާރު ފިހެފައި މިއޮތީ. އަދި ޒަރީއަށް ކަމަކު ނުދާނެ މަޑުކޮށް ގިތެޔޮ ޖަހައިގެން މަޑުކޮށް ހުރިއްޔާ ނޫނީ. އެހެން ކިހިނެއްތަ މަޑުކޮށް ބަހައްޓަނީ؟ އަހަރުން ވެސް މިއުޅެނީ. ރަނގަޅުވާނެ މިވެސް އަވަސްކޮށްލާގެން. މިތަނުން ވެސް ތެދުވެގެން އަނެއްކާ. އެހާ ރީއްޗަކަށް ވެސް ނެހެދޭނެ. އަވަސް ކުރަން އުޅޭއިރަކު މިހާރު ރޯދަ ވީއްލާ ގަޑިއަށް. މިހާރު އެވެނީ އަނެއްކާ އެ ކުޑަކުއްޖާ ރޯން ފެއްޓި އަޑު. ދެން ކަމެއް ކިހިނެއް ކުރާނީ؟ މި ލައިޓުތަކާ އެއްޗެހިވެސް މި ހުންނަނީ ކޮންތާކުތޯ ބަހައްޓާފަ ބަލާ އަހު. އަލިމަނިކުމެންނަކަށް ނުލިބޭނެ މި އަލަށް ހެދި ސްޓޫޑިއޯއެއް ވެސް ސާފުކޮށްލާކަށް. އާއްޗާ. އެއްގޮތަކަށް ސާފުކޮށްލާފަ ނެތީ އަހު ބަލާ މިއޮތް ތަނެއް އޮތްގޮތް. މިހިރީ ކިހާ އަގުބޮޑެތި ތަންތަން މި ހުންނަނީ. މި ވަޑިންނަކަށް ވެސް ނޭނގޭނެ ކާރޕެންޓަރުންނަކަށް މި އެއްޗިހި ސާފުކޮށްފަ ދާލިތަކާ އެއްޗިހި ނަގާފަ ދާކަށް. އެކަމަކު މިތަނުންނޭ ހަބަރާ އެއްޗިހި ފޮނުވަނީ. މި ކަމްޕިއުޓަރުގަނޑު ވެސް މި ހުންނަނީ މުޅިން ކިލާ ބުރުވާލާ. އަގުބޮޑެތި އެއްޗިހި މި ހުންނަނީ. މީތި ނެތިއްޔާ ލާހިކެއް ނޫން އެއްވެސް ޕްރޮގްރާމެއް ހަދާކަށް. އެހެންނޭ ވާނީ ވެސް މި ހުންނަނީ. ބިއްލޫރި ޖަހާލާ ހާދަ މޮޅަށޭ ދެން އެ ފަރަންޖީން އެއްޗިހި ހަދާލާ މި ހުންނަނީ. އާ، ސްޕޮޓްލައިޓުގެ ލަވަތައް. އާ، ޓީވީ ފޯނު ކުއިޒު. އެބަވޭ. ހަލޯ. މީ ޓީވީ ފޯނު ކުއިޒު. ކުޑަހުއްތު އިނގޭ. އާ، ސުވާލެއް އެބައޮތޭ. އެއީ ކިޔަންވީ ވަރަށް އަވަހަށް ފުރާޅަށް ބުޅާ އަރާ، ފުރާޅުން ބުޅާ ފައިބާ. މި ކޮތަޅުތަކާ އެއްޗެހި ހަމަ ރޯދަ ވީއްލާ އެއްޗެހި ގެނެސް މުޅި ސްޓޫޑިއޯ ތެރެއަށް ނޫން އެހެން ތަނަކަށް ނޭނގެން އަމްސަދުމެންނަށް ގެނެސް ބަހައްޓާ. މުޅި މިތަން ހަޑިކޮށްފަ. ނާހާ ވަރަކަށް ވެސް ސާފެއް ނުކުރެވޭނެ. ރަނގަޅުވާނެ މިހާ ވަރު. މިހެން ހަދާ ކޮށްޕާލީމަކަށް ނޭނގޭނެ. ދަށަށް ކުނިތަކާ އެއްޗެހި ޖައްސާލީމަކަށް ނުފެންނާނު މީހަކަށް. ރަނގަޅޭ މިހާރު. ކުޑަހުއްތު އޭނދީނު 6 ނަންބަރު ލައިޓު ދޯ؟ އޭނެ ލައިޓު. އާ، އެ ލައިޓު މި އަނެއް އެނައުންސަރާ ދިމާލަށް އަނބުރާލަބަލަ. އިނގޭ؟ މައްސަލައެއް ނޯންނާނެ. އަލިމަނިކުމެންނަކަށް ނޫޅެވޭނެ މީ. ޔަގީނޭ. އަލިމަނިކުމެން މިހާ ހަލުވި ވެސް ނުވެވޭނެ. އެކަމަކު، އަލިމަނިކުމެން އުޅޭނީ މީހާގެ ނެތްފެންވަރު ދައްކައިގެން ޓައި އަޅާފަ އަންނާނެ ކޮންމެ ދުވަހަކު. އެކަމަކު އެމީހުންނަކަށް ނުވާނެ. އަހަރުން މި އުޅޭހެން ކިހިނެއް މިހެން ހަލުވިކޮށް އުޅެދާނެ؟ މީރި. ބަރާބަރު ވާން އެނގިއްޖެ. ހޮއި! ބަރާބަރެއްނު؟ ހަ؟ އާ، ރަނގަޅު މިހާރު. ބަރާބަރު؟ އާ. އަދި ކުޑަކޮށް އުތުރަށް ޖައްސާލަބަލަ. އާ، ރަނގަޅު. ހަލޯ! ޒަރީ! ޒަރީ! ހަ؟ މީހެކޭ އަހަރެން. ހާސް. ދާއި، ދާ. ދުވާލަކު 20، 30 ފަހަރު މިހެން އަރަންޖެހޭ. ކިރިޔާނު މިފަހަރު މަރުނުވެ މި ސަލާމަތްވީ. އާދެ. އަސްތަޣްފިރުﷲ. ކުޑައުއްތު. އޯއި. އެކަނި ވެއްދީމަ ނިދީ ދޯ؟ ކުޑައުއްތުމެންނަށް ނޯވޭ ކަމެއް ހަވާލު ކުރެވޭ. އަހްމަދު އަހަރެން ނަގާބަލަ ކަލޯ. ކިހިނެއްވީ އަނެއްކާ؟ ވެއްޓުނީ އުތާ؟ އުހު. ޔަގީން އުޅެނީ ފުންމާލައިގެން އެތަނުން. ނަސީބެއްނު ކިހިނެއް މި ލައިޓާ އެއްޗެއް ހަވާލުކޮށްފަ ތިދަނީ؟ ނަސީބެއްނު އަހަރެން މަރުނުވިކަން. އަހަރެން ކަމުން މި ސަލާމަތްވީ. އަލިމަނިކުމެން ކަހަލަ މީހެއް ނުވެ ހުނޑު ހުނޑުވެފަ އޮއްވަ ފެނުނީ. އަހާ، އެހެން ނުހުރެވޭނުން އަބަދަކުއެއް. ދުވަހަކުވެސް އަލިމަނިކުފާނުމެންނަކަށް މިތާ އުޅެވޭވަރެއް ނުވޭނު، އަބަދުވެސް ޗުއްޓީގަ އުޅެން ޖެހޭނެ. އަހަރުމެންނަކަށް ޗުއްޓީއެއް ކަމެއް. އޭނަ އަނެއްކާ މިތަނަށް އަތުވެއްޖެ އޮންނާނީ ޓައިއެއް އަޅާފަ ބޮޑު ބޫޓު އަރާފަ ބޮޑެތި ގަމީސް ލާފަ އައިސް މިތާ އަހަރުމެންނަށް އަމުރު ކުރުން. އަހަރުމެންނަށް ފާހާނަ ސާފު ކުރުވިޔަސް އެހެން ކަމެއް ކުރިޔަސް އަހަރުން. ބަލަ، ކުޑަހުއްތުމެންނަށް ވެސް އަދި ޓައިއާ އެއްޗިހި އެޅޭނެ. އެޅޭ ދުވަސް އައިމަ އެޅޭނެ. އަދި ކެތްކޮށްބަލަ. މިހާރު ކިހާ ދުވަހެއް އަހަރު؟ އަހަރުން މި އުޅޭ ކަހަލަ ނުރައްކާތެރި ހާދިސާތަކެއް އޭނައަކަށް ޔަގީން ދިމައެއް ނުވާނެކަން. އަހަރުންނަކަށް މިހާ ބުރަ މަސައްކަތަކު ނޫޅެ. އަހަރުން ބުނާނަން ބޮޑު މީހާ ކައިރީ. ދެން ތީގަ އަހަރެން ނޯންނާނެ ކުރާނެ ކަމެއް. އަހަންނަށް ވާނެ ގޮތަކީ ބޮޑު މީހާ އަންގާފަ އޮންނަނީ މީ އަލިމަނިކުފާނު އެހެންނޫނީ ކުޑަހުއްތު މި މީސްމީހުން ލައްވާ މިކަންތައް ކުރާށޭ. ކުރުވާށޭ. ދެން އެހެން ވާނެ ގޮތަކީ އަހަންނަށް ބުނެވޭނެ ކުޑަހުއްތުމެން ކައިރީ. އޭނި ރަނގަޅުކޮށްފަ. ކިހިނެއް؟ ހާދަ އުފަލެއް ވޭ އިނގޭ އިކްލީލާ ފެނުނު ދީމަވެސް. މިއަދު ހާދަ އަވަހަކަށް ދުރުވީ ކިހިނެއްތޯ؟ މިއަދު މި ތަންކޮޅެއް އަވަހަށް އާދެވުނީ، އެއްވެސް މަސައްކަތެއް ނެތޭ މިއަދަކު. ރޭގަ ކިހިނެއްތޯ ވީ ދުރުވާނޭ ބުނުއްވާފަ؟ މިހާރު ހަނދާން ނެތީތަ އަޅުގަނޑު މަތިން؟ ނޫނޭ، އެއްގޮތަކުވެސް އެހެން ހީނުކުރައްޗޭ އިނގޭ. އަހަރެން އިކުލީލާ މަތިން ދުވަހަކުވެސް ފޫއްސެއް ނުވާނެ. ދުވަހަކުވެސް. އަހަރެން އިކުލީލާ ދެކެ މިވަނީ ހަމަ ސީދާ ހަގީގީ ލޯބި. އިކުލީލާ ގަބޫލުކުރޭ. އަހަރެން ކޮންމެ މަކަރު ހަދަން ކީއްކުރަން ކޮންމެ އުޅެންވީކީ؟ އޮފީހުގެ މަސައްކަތް ވަރަށް ބުރަ. ވާގޮތަކީ އެސިސްޓެންޓް ޑިރެކްޓަރަކަށް ވީމަ ވަރަށް މަސައްކަތް އޮންނާނެ. ޑިރެކްޓަރެއްގެ އެސިސްޓެންޓް އެހެންވީމަ އެއީ މައްސަލައެއް. ތި ގަމީހުގަ ހާދަ ރޫ ގިނަވެފަ ތިހިރީ ކިހިނެއް ވެގެންތަ؟ މި ގަމީސް ބަދަލުކޮށްލަން ވެސް ގެޔަށް ނުގޮސް މިއައީ ހަމަ އިކުލީލާ ދެކިލަން ވެގެން. އަހަރެން އުއްމީދުކޮށްގެން މިހިރީ ހަމަ މި މަސް ނިމުންހާ އަވަހަކަށް އިކުލީލާ އިނދެގެން އަވަހަށް ރާއްޖޭން ބޭރަށް ހަނީމޫނުގަ ދާން. އަޅުގަނޑުވެސް ހަމަ ތިގޮތަށް އުއްމީދުކޮށްގެން ހުންނަނީ ހަމަ. ދެން އެހެންވީމަ މިވަގުތު ގޮސްދާނަން އިނގޭ. އަނެއްކާ އޮފީހަށް ދާންވެ މިދަނީ އިނގޭ. އެހެންވީމަ ދަނީއޭ. ދެން މިރޭ އިރާދަކުރެއްވިއްޔާ އާދެވޭތޯ. ސުބްހާނަﷲ. ނުވޭ. ނުވޭ. ދަނީ އިނގޭ. ވަރަށް ބޮޑަށް އަނިޔާވެއްޖެ ދެއްތޯ؟ އަހަ، ނޫނޭ، ނުވޭ. އަޅުގަނޑަށް ހީވަނީ އެކަމް ވަރަށް ބޮޑަށް އަނިޔާވެއްޖެ. ނޫނޭ، އެއްވެސް އަނިޔާ ނުވޭ. ކޮން އަނިޔާއެއް ވާނީ ދެން މިހެން އުޅޭ؟ ޒަރީނާ. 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 އޭ، ތެދުވެ އަވަހަށް. ކީއްތަ ވީ؟ މިއުޅެނީ ފައި ހަލާކުވެގެނެއްނު. މާ ރަނގަޅު ކަމެއް ތިޔައީ. ދުވާލުދާ ހަތަރު ދަން ބޭރުގަ އުޅެ އުޅެފަ ގެޔަށް އައިސްފަ ތިބުނަނީ ފަޔަށް ތަދުވެގެންނޭ. އާދެބަލަ މި ސޮރު ހިފަން. މިއުޅެނީ އެ އެއްކަލަ އެފްޕީޔޫ ހަރުކުރަން ވެގެން ޓަވަރަށް އަރާ އުޅެނިކޮށް އެހެންވެގެން ފައި ހަލާކުވެގެން. ކޮން އެފްޕީޔޫއެއް ޕީޔޫއެއް ކިޔާކަށްތަ؟ ބުނާއަޑު މީ ޕްރޮޑިއުސަރެކޯ. ކޮންކަހަލަ ޕްރޮޑިއުސަރެއް ތީ؟ އެއްފަހަރު ޓަވަރު، އަނެއްފަހަރު ފެންތާނގި މަތިން ޓީވީގެ. މާ ރަނގަޅު ކަމެއްނު ތިއޮތީ ޖެހިފަ. މީނަ ހިފާ. ތެޔޮކޮޅެއް ދަމާލަދޭން ހިނގާބަލަ. މަށަކަށް ނުވާނެ މަ ބުނެފީމެއްނު. މި ސޮރު ހިފަން އާދޭ. މާ ބަހަނާތައް ދައްކާނެ ކަމެއް ނެތް. އަހަރެން ރޭގަވެސް އެއްގޮތަކަށް ނުނިދަން ބަނޑެއްގަ ރިއްސާތީ. އަހަންނަށް ޖެހޭ ޒަރީނާ ގައިގަ ތެޔޮ ދަމާން ވެސް. އެކަމަކު ޒަރީނާ މަގޭ ގަޔަކު ތެޔޮ ދަމާކަށް ނުޖެހޭ ދޯ؟ ބަލަ، އިނދެގެން އުޅެންޏާ ތެޔޮ ދަމަން ޖެހޭނެ. އަހަރެން ވެސް ބަލިވީމޭ އަހަންނަށް މިއުޅެނީ އެއްވެސް ކަމެއް ނުކުރެވިގެން. މި ސޮރު ލިބުނު ފަހުން އަހަރެން މިއުޅެނީ މުޅިން ބަލިވެ. ދުވަހަކުވެސް ތިނޫން ވަރެއް ނުވޭނު. ބައްޕަ ކާރިއަށް ދޭ. މަ މިދަނީ ނިދަން. މަށަށް އޮށޯވެ ނުލައެއް ދެން ނުހުރެވޭނެ. ދަރިފުޅު، ބޮޑުވީމަ މަންމަޔާ އެއްގޮތަކަށް ވެސް އަޅާލާގެން ނުވާނެ އިނގޭ. މި ކަންފަތަށް އަޑު އިވޭތަ ދައްކާ ވާހަކަ؟ މަންމަޔާ އަނގައިން ވެސް ބުނެގެން ނުވާނެ ބޮޑުވީމަ. މިހިރީ ބައްޕަޔަށް މަންމަ ޖައްސާ ހާލު. އެނގޭތަ ކޮންމެ ރެޔަކު ދަންވަރު ބައްޕައޭ މި ބަލަނީ ދަރިފުޅު. އެނގިއްޖެ؟ އެނގިއްޖެތަ؟ އެއްގޮތަކަށް އަނގައިން ބުނެގެން ނުވާނެ ބައްޕަ ކުރި. ބަލަ އޭނި ބާބާ ދަރިފުޅު. ބަލަ ބާބާ ކޮބާ؟ ބާބާ، ބާ، ބާ، ބާ. މި ބައްޕަގެ ކުޑަކުޑަ ލޯބިލޯބި ފުއްގަނޑެކޭ ދޯ. ކޮބާ ބާބަތަ؟ އެތިބީ ބާބަތަ؟ އޯ! ކީއް ތިކުރީ މިހާރު؟ އޭ؟ ކީއް ތިކުރީ؟ އޭ؟ ބައްޕަގެ ތި ދުއްވާލި ހީސް. މަންމަޔަށް ގޮވާނެ ކަމެއް ނެތޭ، މަންމަޔަށް ގޮވާނެ ކަމެއް ނެތޭ. އަމާ އެ އުޅެނީ ނުނިދިގެނެއްނު. ކޮން ރޯމެއް ރޯކަށްތަ؟ އަމަޔަށް ހެޔޮ މަރުވިޔަސް. ދަރިފުޅު މަރުވިޔަސް އަމަޔަށް ހެޔޮ. އޭނަޔަށް ނިދެނިކޮށް. އޭނަ އަރާމު ކުރަން ޖެހޭނީ. މިތާ އިހަށް އިނދޭ. ބައްޕަ އަންނާނަން އެއްޗިހި ބަދަލުކޮށްގެން. ތާ އިންނާތި ރީތިކޮށް. ދަރިފުޅު ރީތިކޮށް އިނދޭ. މަންތަކާ ޖެހުނީ ދެން މުޅި ހަތަރު ދަން މި ކަމުގައި މިދިޔަ. އަސްތަޣްފިރުﷲ. ދަރިފުޅާ، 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 ލާ އިލާހަ އިއްލަﷲ. އަވަހަށް ހުއްޓާ ދަރިފުޅު. އަވަހަށް ހުއްޓާ. ހުއްޓާ، ހުއްޓާ، ދަރިފުޅު މަންމަ ހޭލަފާނެ. ކިހިނެއްތަ މި ވަނީ؟ ޔަގީން މިހާރު އެކުއްޖާ ވައްޓާލީކަން. އެ ރޮނީކީ ނޫނޭ އޭނަ. އޭނަ ބަނޑުހައިވެގެންނޭ އުޅެނީ. އެހެން ނުވާނީ އެއްގޮތަކަށް ވެސް މީނަ ބުއްފުޅިއަށް އެއްޗެއް އަހަރެން ދުނިޔެއާ ނޫނިޔަކާ އޭނަޔަކަށް ނުދޭނެ ކާއެއްޗިތިކޮޅެއް ވެސް. މީ ކިހާ ދެރަ ކަމެއްތަ؟ މަށަށް ނިދޭވަރެއް ނޫނޭ މިހާރު. ހުއްޓާލާ ކޮންމެސް އެއްޗެކޭ ކިޔާގެން. ދެން އަވަހަށް ގޮސް ނިދަން އޮށޯވޭ ދެން. އަހަރެން އެކުއްޖާ ބަލާނަމޭ. ދޭ އަވަހަށް ނިދަން އެހެން ނޫނަސް މަށަކަށް ނުހުރެވޭނެ. މަ މި ރޭގަވެސް ނުނިދާ ހުރި މީހެކޭ ބަނޑުގަ ރިއްސާތީ. އޭ، ތީ އެ ޓޭޕެއް ނޫނޭ. އަހަރެން މޭޒުމަތީ އެ ޓޭޕް އޮންނާނެ. އަންނާނެ ހިފާ. ކުޑަހުއްތު ކީއްވެ މިތާ ތިހިރީ ފިހިގަނޑު ހިފާ؟ އިޔަ ދޭބެ، އަހަރެން މޭޒުމަތީ އޮންނާނެ ޓޭޕެއް ހިފާގެން އައިސްބެ. އިނގޭ؟ ޔަގީން މިއުޅޭ ޕްރޮޑިއުސަރުންނަކަށް މިހާ ގިނަ ޓޭޕެއް އެއްފަހަރަކާ ނުގެންދެވޭނެކަން. މިހިރީ ކުރަންޖެހޭ މަސައްކަތް. އެތަނަށް އަލިމަނިކުފާނު ދުވަހަކު ނާންނާނެ. ކީއް ތިކުރީ؟ އަޅުގަނޑަށް އޭރުގަވެސް އެނގޭ ޝުކޫރުމެން ނާދޭނެ ނޫންތޯ؟ ކޮން ޝުކޫރެއްގެ ވާހަކަތަ؟ ޝުކޫރުމެންނެއް ނާންނާނެ. އެހެންވެގެން އަޅުގަނޑު އޭރުގަވެސް ބުނީ ޝުކޫރުމެން އުޅޭ އަނބިދަށުވެގެން. މީ ކޮން އަޑު ބައިވަރުތަކެއް؟ މީ ޕްރޮޑިއުސަރ ބުނުއްވީމެއްނު މޭޒުމަތީ ހުރިހާ ޓޭޕް ގެންނާނެ. މަ ބުނީ ބަލަ، މޭޒުމަތީ ހުރި އެ ހިސާބުން ހުރިހާ ހުރި ޓޭޕެއް ގެންނާކަށް ނޫނޭ. މޭޒުމަތީ އޮތް އެންމެ ޓޭޕެއްގެ ވާހަކަ މަ ބުނީ. އަވަ އެހެން ބުނެ ދިޔަ ގޮތަށް މުޅި ހިސާބު ކަހާލަން ތީ. އެހެން ނުވާނެ، އަލިމަނިކުފާނުމެންނެއް ވެސް ނާންނާނެ މަސައްކަތެއް ކުރާކަށް. ދެން އެންމެ ރަނގަޅު. ދޭ މިތަނަށް. މި ޓޭޕްތައް ބަހައްޓާތޯ؟ އާ، ވަރިހަމަ މި ޓޭޕްތައް ބަހައްޓާ ދޭ. އޮހޮ، ދޭ، ދޭ. އޮއްކަމޭ. ގުގުރި ދަމާވަރުން ދޭކަށް ވެސް ނެތޭ. އޮއްކަމޭ. ގުގުރި ދަމާވަރުން ދޭކަށް ވެސް ނޯވޭ. ކުޑަހުއްތު. އޭ. ތެދުވެބަލަ ނިކަން. މިހާރު އެ ހޮޓާތައް ބަންދު ކުރަން ކާރިވަނީ. މަށަކަށް ރިހަކޮޅެއް ވެސް ނުގަނެވުނު. ކީއްތަ ކުރަންވީ؟ ތެދުވެބަލަ. ކިތަންމެ ވަރަކަށް ނިދުނަސް އަދި ނިދޭ ކަމަކަށް ނުވޭ. ލޯ އުނގުޅަ އުނގުޅާކަށް. އިރުއޮއްސުނީއްސުރެ ފެށިގެންނޭ މިހާރު މި ނިދަނީ. ކުޑަހުއްތު. އެ ތަށިބަރި ހުންނާނެ އަދި ނުވެސް ދޮވެ. އެ ދޮވެލާން ގޮސް ރިހަކޮޅެއް ގަނެގެން ގެނެސްދީބަ. ހޮޓާތައް ބަންދު ކުރަނީއޭ. އަދި ދުވަހަކު ނިންޖެއް ނުފިލިއެއްނު. އަވަސް ކުރޭ، އެހެންނޫނީ ތަންތަން ލައްޕަފާނެ. ކޯޗެއްތަ މިލެވެން ނެވާނެ. ނިދިޖެހޭއިރަށް ކޮންމެސް އެއްޗެއް ގަންނަމުން އަބަދުވެސް ފޮނުވާ. ސޭޓު ދީބަ ބަލަން 5 ރުފިޔާގެ ރިހަ. އޮންނާނެ. އޭ ކުޑަހުއްތު، އައިސްބެ. އައިސްބެ، އައިސްބެ. އަންހެނުން ރިހަ ގަންނަން ދޯ ދިޔައީ؟ ތިބުނަނީ އަހަރެން އަނބުދަރުވެގެން އުޅޭ މީހެކޭ. ކޮން ޔަގީނަން؟ މިއުޅެނީ މި ފަގީރު މީހަކު މިތާ ހުރި މީހަކަށް ރިހަކޮޅެއް ގަނެދޭށޭ ބުނީމަ އެހެންވެގެން. އަންހެނުން ރިހަ ގަންނަން ތިއުޅެނީ. ޖަމީލު ފާޑަކަށް ނޫޅޭނެ ހުރިހާ އަންހެނުން. މި ދައްތަ ނިދި ނާސްގެން ވިޔަ އަންހެނުންނަށް ރިހަކޮޅެއް ގަން ނުދެވިގެން. އަހަރުން ނުގަންނާނަން، އަންހެނުންނަށް ރިހަ ގަންނާކަށް ނާންނާނަން. ތިޔަކަމާ އިނގޭތަ؟ މިރޭ ނިދި ނާސްގެން އަންހެނުންނަށް ރިހަ ގަންނަ މި ހޮޓަލަށް ތިޔައީ. އަންހެނުންނަށް ގަނެދޭކަށެއް ނުވާނެ ސޭޓު. މީރި. އާ ދާދާ. ދާދާ މިހިރީ ދަރިއެއް. ބުނަން. މިރޭ ޖެހޭނެ އެ ދާތަނެއް ފާރަލާން ބަލަން. މިރޭ ވާނެ ބަލަން. ދެވަނަ ރޭ މަރާ މި ދިމާވީ އެ ތަރިބަރިގަނޑު ހިފައިގެން އުޅޭ. ލޯގަނޑު ހަދާ. ސަމާސާ ކޮށްލާ. ހާދަ ހާލެއްގަ އިނގޭ ކުޑަހުއްތު މި އުޅެނީ. އަނބިދަރުވެގެން އުޅޭ މީހެއް ނޫނޯ އޭނައަކީ. އެއާ ރަނގަޅު. އޭ ދައްކާލަބަލަ، ހާދަ ލަސްވެއްޖެ. ތި ކޮންކަހަލަ ރިހައެއްތަ އަނެއްކާ؟ ހަމަ ރަނގަޅު ރިހަ. ކިހިނެއްތަ މި ކޮތަޅުގަނޑުވެސް މިއޮތީ، މުޅި ކޮތަޅުގަނޑުވެސް މިއޮތީ ތަތްތެޅިފައެއްނު. ނޭނގޭނެ އެއްޗެއް ގެންނަން ވެސް. ދެން މީގަ އަތްލަން ވެސް އަހަންނަކަށް ނުކެރޭނެ. އޭނަގެ ކަންތައް. ހުޅުވޭތޯ ބަލާބަލަ. މި ކޮންކަހަލަ ރިހައެއްތަ؟ މީ ހަމަ އެންމެ ރަނގަޅު ރިހައެއް ހޮޓަލުގަ ހުރި. ސާބަސް އެކަމަކު. ކޮން ކުލައެއްގަތަ މީ މިހިރީ ވެސް؟ މަސް ރިހަ މިހިރީ. އޭރު ވެސް ކުޑަހުއްތު ކާރީގަ ބުނީމެއްނު، ކުޑަހުއްތުވެސް އިނގޭނު ޑޮކްޓަރު ބުނެފަކަން އޮންނަނީ އަހަރެން ކާރީގަ މަސް ނުކާށޭ. ގެރި މަސް، ކުކުޅު މަސް އެއްޗިހި ނޫނީ ނުކާށޭ. މަށަކަށެއް ތިއެއް ނުކެވޭނެ. މިރޭ މި ޖެހުނީ ހާރުވެސް ނުކާ ރޯދައަށް ހުންނަން. އަހަންނަށް ގެނެވޭނެ ދެން ހޮޓަލެއްގަ ހުންނަ އެއްޗެއްސެއް ނުވެ ނުވާނެ. ތި ގެނައި ތާކަށް ގެންދޭ. މަށެއް ނުކާނަން ތިއެއް. އަހަންނަކަށް ނުކެރޭނެ މި އަލުން އަނބުރާ ބަދަލު ކުރަން ދާކަށެއް. ކުޑަހުއްތުއަށް ތިހެން ހަދާނެ ގޮތެއް ނޭނގިއްޖެ މަށަށް އެބަ އިނގޭ ހަދާނެ ގޮތް. ދައްކާ. މިހިރީ ބަ، މިހިރީ ޒަރީނާމެންނާ ދޭތެރޭ ރަނގަޅަށް ކަންތައް ކޮށްފިޔާ ވާނީ މިހެން. އަހަރުން މިއުޅޭހެން ޔަގީން އުޅޭނެ ފިރިޔަކު ނުލިބޭނެކަން ޒަރީނާއަކަށް. އޭ، ތިޔޯ؟ ތިޔަ މުސްކުޅި ޒާތެއް ގަންނަ ރިހަކޮޅު ދޯ؟ މި އަދި ކޮން ބައެއްތަ؟ އަހަރުން އެކަނިތަ މިގޮތަށް އުޅެނީ؟ އަހަރުން ނޫނަސް ހަމަ އުޅޭނެ މިހެން. ކުޑަހުއްތު، ތިވަރު ވާކަށް ނުވާނެ އެކަމު. އަނބިދަރު ވެސް ވާންޖެހޭނެ ވަކިވަރަކަށް. ރަނގަޅޭ، އަހަރުން ކޮންމެ އަނބިދަރު ވެގެންނެއް ނޫނޭ އަހަރުން މިއުޅެނީކީ. އަނބިދަރަކު ވެވެގެން ނޫން ތިހިރީ އިނގޭ. މިފަހަރު ތިހުރެވުނީ ރިހަ ބޯތައްޓެއްގެ ދަރުވެފަ. ބަތްތަރިކަމަށް ގަޔަށްވި ރިހަތަރި އަޅާލި. މުސްކުޅި ދާތޭގަ، މުސްކުޅި ދާތޭގަ ރިހަ ހިފާން ނުކުމެ މިއުޅެނީ. އެ މުސްކުޅި ދާތެ ވަނީ އެތެރެއަށް. ކުޑަހުއްތުމެންނަށް އުޅެވޭ ގޮތުން ވާ ގޮތެކޭ. ނިކަން ވިސްނާލަބަޔަ. އަހަރުން އަނބިދަރު ވެގެނެއް ނޫނޭ މިއުޅެނީކީ. ދެން ވާހަކަ ނުދައްކާ ދޭބަޔަ، އަޑު އިވިދާނެ އޭނަ މިހާރު ރުޅިއައިސް އެހެރީ. ބިރުގަތީތަ؟ ބިރުގަތީކީ ނޫން، އިނގިއްޖެ. ދެން ކިހިނެއްވީ؟ އޮފީހަށް ގޮސް އަނެއްކާ މާދަން ހެނދުނު މި ވާހަކަ ދައްކާނީ. އަހަރުން މާ ނުދައްކާ ތިވެދާނެ. ނުދައްކާނެ. ދެން އައްޕު ކިޔާގެ. ދޭ، ދޭ. ކުޑަހުއްތު ތަންކޮޅެއް ވިސްނާލާ އުޅޭ. މަ ބުނީމެއްނު. މީނައަކާ ހެދި އަހަރެން އެންމެ ފަހުން އޮފީހުގެ ހުރިހާ މުވައްޒަފުންގެ ކުރިމަތީގަވެސް ބަދުނާމެއް މިވަނީ. ޒަރީނާ ދެން ހުޅުވަބަޔަ. ޒަރީނާ. ޒަރީނާ ދެން މި ހުޅުވަބަޔަ. ތިކަހަލަ ރުޅިގަދަވެގެން އުޅޭކަށް ނޫން، އަހަރެން ގަނެދީފާނަމޭ އެހެން ރިހަކޮޅެއް. ޒަރީނާ ހުޅުވަބަޔަ. ހަމަ ކޮންމެ ރެޔަކު މިހިރީ ހަމަ ކަންތައް ކުރާގޮތް. އަނެއްކާ މި ޖެހުނީ އަހަންނަށް މި އެއްޗިހި ލައިގެން މިރޭ ނިދަން ވެސް ތާ ބޭރުގަ. ތިހެން ހެއްދާނެ އަހަރުންނަށް އިނގޭ. ޔަގީނޭ އެމީހުން ގޮސް މާދަން ހެނދުނު އޮފީހުގަ އެ ވާހަކަ ދައްކާނެ. އަނބިދަރުވެގެން އުޅޭ ވާހަކަ، އަނބިދަރުވެގެން ދޯ އަހަރުން މިއުޅެނީ. މިތާގަ މި ނިދަން ވެސް ޖެހުނީ މިރޭ. ކުޑަހުއްތު މި ގެނެވުނީ އޮފީހަށް ހާޒިރުވުމުގަ މާ ބޮޑަށް ފަރުވާކުޑަކުރާތީ. މިހާރު ހަމައެކަނި މިމަހުގެ ހާޒިރީއަށް ބަލާލިޔަސް، ގަޑިނުޖެހި މިއޮތީ އެކެއް ދޭއް ތިން ދުވަސް. އެއީ ތިން ހުކުރު. އެއީ ހާޒިރުވާން ނުޖެހޭ ދުވަސް. ގަޑިޖެހިގެން ވެސް އައިސް މިއޮންނަނީ 1:30ގަ. އެކަމަކު، ހާޒިރުވާން ޖެހޭ ގަޑިއަކީ ހެނދުނު 7:30. އާދެވެނީ ނިމެންވާ ގަޑިއަށް. ވީމަ އެ މައްސަލާގަ ކީކޭ ބުނަން؟ އަޅުގަނޑު ކޮން ގަޑިއަކަށް މި ފަރުވާކުޑަކުރަނީ؟ އަޅުގަނޑު ހަމަ ބަރާބަރު ގަޑިއަށް މި އަންނަނީ. އަޅުގަނޑަށްތުރެން ވަކި ރަނގަޅަށް ގަޑިއަށް ހާޒިރުވާ މީހަކު މިތާކު ނޫޅޭ. އަލިމަނިކުފާނުމެން ނުވެސް އަންނަނީ އެއްގޮތަކަށް ވެސް މިތަނަށް. އަލިމަނިކުފާނު މިތާގަ އުޅޭކަމެއް ނޫޅޭކަމެއް ކިހިނެއް ކުޑަހުއްތު އެނގެނީ؟ އަލިމަނިކުފާނު ހެނދުނު އައިސް ހުރިހާ މަސައްކަތެއް ކޮށްލާ، 1 ގަޑި ކާރިވީމަ އޭނަ މިތަނުގަ ބުނެލާ ދަނީ. ދާފަހުން ކުޑަހުއްތު އަންނަނީ. ދެން ކިހިނެއް ކުޑަހުއްތު އެނގެނީ އަލިމަނިކުފާނު އަންނަކަމެއް ނާންނަކަމެއް؟ އެކަމު ވާގޮތުގަ އަޅުގަނޑު އަންހެނުން އެކަނިމާއެކަނި އުޅެނީ ގޭގަ. އުޅޭއިރު އެހެންވީމަ އޭނަގެ އެއްޗިހި ދޮވެލާދީ، ކުޑަކުއްޖާ ފޮތިކޮޅާ އެއްޗިހި ދޮވެލާދީ އެކަހަލަ ކަންތައް ކޮށްލަން ޖެހޭތީ. ގޭގަ ކުރަންޖެހޭ ކަންތައް ކުރުމަކީ އެއީ އޮފީހާ ބެހޭ ކަމެއް ނޫނޭ. އޮފީހާ ބެހެން ޖެހޭނެ. ނިކަމެތިން ވީމަ ބަލަން ޖެހޭނެ ކޮންމެސް ވަރެއްގެ. އޮފީހުގެ ގަވާއިދުތަކުގަ ނޯންނާނެ ނިކަމެއްޗެއް. ބޮޑު މީހެއް، ކުޑަ މީހެއް، އެންމެން އެއްވަރުވާނެ. ގަޑިޖެހޭ މުވައްޒަފަކު ކަމަށް ވަނީ ހަމަ ގަޑިއަށް އަންނަންވާނެ. އެހެންނަމަވެސް މިފަހަރު އިންޒާރު ނުކޮށް ދޫކޮށްލެވޭކަށް ނޯންނާނެ. ހަނދާންކުރަން ޖެހޭނެ. ދެން މިކަހަލަ ކަމެއް ތަކުރާރުވެގެން މިތަނަށް ގެންނަ ދުވަހަކީ ވަޒީފާ ވަކިކުރަން ޖެހޭނެ ދުވަސް. އެންމެ ރަނގަޅު. މީގަ ސޮއިކޮށްލާ މިހާރު. މިތާގަތޯ؟ މިތާގަ. ދެން އަޅުގަނޑު ދަނީ އިނގޭތޯ. އާ، އެންމެ ރަނގަޅު ވިޔަސް. ކުޑަހުއްތު. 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 ކުޑަހުއްތު އެބަ އުޅޭތަ؟ ކުޑަހުއްތު އޮފީހަށް. އޮފީހަކަށް ނުދޭ އޭނަ. ގައިމު އޮފީހަށޭ ކިޔާފަ ގޭން ދިޔައީ. އޮފީހަކަށް ނުދޭ އޭނަ. އެހެންވެގެން ހޯދަން މިއައީ. ކީއްކުރަން އޭނަ ހޯދަނީ ތި؟ ޕްރޮޑިއުސަރ ބުނުއްވައިގެން. ކުޑަހުއްތުއަށް ވުރެ ބޮޑު ޕްރޮޑިއުސަރެއް އަދި އެތާ ހުރޭތަ؟ އޭނަ އެތާ އެޓެންޑެންޓެކޭ، ޕްރޮޑިއުސަރެއް ނޫން އޭނައަކީ. އެއީ ކޯޗެއް އަނެއްކާ؟ އެއީ އެތާ ތަން ސާފު ކުރާ މީހުން، ފާހާނާގަ ފެންފޮތި ލާ، ސްޓޫޑިއޯ ރީތިކޮށް ކުނިކަހާ. ދެން އޭނަޔާ ޖެހިގެން ދެން ހުންނާނެ އަލިމަނިކުފާނު. އަލިމަނިކުފާނަށްވުރެން ވެސް ދަށުން ހުންނަ މީހެއް އޭނަޔަކީ. އަހަންނަށް ކިހިނެއް އިނގޭނެ؟ އޭނަ ގެއިން ކޮންމެ ދުވަހަކު ޓައި އަޅާފަ އޮފީހަށޭ ކިޔާފަ ދަނީ. ބުނީ ޕްރޮޑިއުސަރެކޯ ތިމަންނަ މީ. ޓައި ވެސް އަޅާފަ ދަނީ އޭނަ. އާ، ޓައި އަޅާގެން މިގޭން ނުކުމެގެން ދަނީ. އެޓެންޑެންޓުން އެއީ، ޓައި އަޅާ ބައެއް ނޫނޭ އެއީކީ. ދެން ކޮންތާކަށްބާ އަނެއްކާ ތި ދަނީ ތިހެން ވިއްޔާ އޭނަ؟ އާ، މިހާރު އެނގިއްޖެ. ބަލަ، ބަލަ. އޭ، އަދި އައިސް ބަލަ. ކިހިނެއް ވީ؟ ކީއްވެ ތިހާ އަވަހަށް ތި ދަނީ؟ އޭނަ މަށަށް ހީވަނީ މިހާރު ވާނީ ކުލީލާމެން ގޭގަ. ކުލީލާ އެއީ އަނެއްކާ ކާކު؟ ކޮންތާކު ހުންނަ ކާކު؟ ތި ކުއްޖާ ކާރިއަށް ދަނީ ކަންނޭނގެ ޓައި އަޅާފަ ތިހެން ވިއްޔާ. އާ، ތިހެން ވެދާނެ. ތި ވާހަކަ ވާނީ މަށަށް ކިޔާދޭން. ހިނގާ ޖޯލިފަތީގަ އިށީނދެލަން. ހިނގާ. އާ، ދެން ނިކަން ބުނެދީބަލަ މަޔާ ކާރި ތި ވާހަކަ. ކޮން އަކުލީލާއެކޭ؟ އިކުލީލާ. އެއޮއްތާ ހެންވޭރުކޮޅުގަ ހުންނާނެ ނިކަން ބޮޑު ސިންގާ ގޭގަ އިންނަ މީހެއް އެއީ. އެގޭ ދޮށަށް ދާކަން އިނގޭ. އަހަންމެންނަށް ހީވެފަ އޮންނަނީ މީ ޒަރީނާއަށް ވެސް އެނގިގެން ހިނގާ ކަމެއް ކަމަށް. މަށަށް ކިހިނެއް އިނގޭނީ ވެސް؟ މަށަށް ކުޑަހުއްތު ހާދަ ހެޔޮކޮށްނޭ އުޅެނީ ވެސް. މަށަކަށް އެއްގޮތަކަށް ވެސް ރޭކައެއް ނުލާ ތިން އެއްވެސް ކަމެއް. އެހެން ނޭނގެއެއްނު، އެ ދެމީހުން މިހާރު އިންނަން ވެގެންހެން މަށަށް ހީވަނީ އުޅެނީ. އިނދެގެން އޮސްޓްރޭލިއާއަށް ދަނީޔޯ ދެމީހުން. ރާއްޖޭގަ އުޅޭކަށް ވެސް އެމީހުން ނޫޅޭ. ތިހެން އަދި ދުލެއް ނުކުރާނަން. ދާނަން މިރޭ ކުޑަހުއްތު ގެޔަށް އައިމަ ކޮންމެސް އެއްޗެކޭ ކިޔާފަ ގޮސް އިހަށް ތި ހިސާބުގަނޑު ހޯދާނަން، ތިކަންތައް ރަނގަޅަށް ބަލާނަން. އޭ ދަނީ، އަނެއްކާ ކޮންމެސް މަށޭ ނުބުނައްޗޭ އިނގޭ. ކޮންމެ ފަދަ ލަނޑެއް ވެސް އަހަންނަށް ދީފާނެ. އާ، ކުޑަހުއްތު ހާދަ އަވަހަކަށް މިރޭ ތިއައީ. މާ ރަނގަޅަކަށް މިވީ. އައިސްބަލަ މިތާ އިށީންނަން. އަހަރެން ވާހަކައެއް ބުނަން ވެގެން. ތިތާކު ނޫނޭ، މިތާ ކާރިއަށް އައިސްބަލަ. މި ޖޯއްޔަށް އައިސްބަލަ. އަހަރެން ވާހަކައެއް ބުނަން ވެގެންނޭ. މިއުޅެނީ މާ ދެރަކަމެއް ވެގެނެއްނު. ކިހިނެއް ވީ؟ އުޅެނީ އެއްކަލަ ހައްވަމެން އައިސް އުނދަގޫ ކުރާވަރުންނެއްނު ބައިސްކޯފަ ހިނގާށޯ ކިޔައިގެން. ކަމަކު ހާދަހާ ދެރަ ކަމެކޭ ތީ އިނގޭ. އޮފީހުގައި ނުލާހަކު ބުރަކޮށް މި އުޅެނީ. މަސައްކަތްތައް އެބަ ބައިވަރު. މާދަމާގެ ޕްރޮގްރާމްތަކާ އެއްޗެހި އެއްގޮތަކަށް ނުހެދި މިއޮތީ. އެކަމު ޒަރީނާ ބުނާ ކޮންމެ ގޮތަކަށް ވިޔަސް އަހަރެން މި އުޅެނީ އެހެންވީމަ ދެން ޒަރީނާ ފަސޭހަ ކޮށްދޭން ޖެހޭނެއްނު. ޒަރީނާ ބޭނުން ތަނަކަށް ދާންވީ. އަހަރެންގެ އެއްވެސް މައްސަލައެއް ނެތް. އަހަރެން ހަމަ ކުޑަކުއްޖާވެސް ބަލާފާނެ. ޒަރީނާ ދޭ. އަހަންނަށް އޭރުވެސް އިނގޭ ކުޑަހުއްތު އަހަރެން ފޮނުވާނެކަން. އަހަރެން ބުނަން ވެސް ބުނިން އެހެން. އެކަމު ދެން އެސޮރު އަދި ނުނިދާ ވިއްޔަ އެހެންވެގެން. ދެން އެހެންވިއްޔާ އަހަރެން ދަނީ އިނގޭ އެމީހުންނާއެކީގަ. އާ، ދެން ދިޔާމަ ނިމުނީނު. ހިނގާ، އެސޮރު އޮންނާނެ އެނދުމަތީގަ. ކާންދީ ހަދާފަ އޮންނާނެ. ދެން ހަމަ ނިންދަވާލަން ވާނެ. ވަދެބަލަ. އަހަރެން ދެން ދަނީ ކުޑަހުއްތު. ހޫ، ދެން ދޭ. މައްސަލައެއް ނެތެއްނު. ހޫ، ދެން ދޭބަލަ. އެސޮރު ރަނގަޅަށް ބަލައްޗޭ، އަހަރެން ދަނީ ދެން އިނގޭ. އަވަހަށް ދޭ. ދަރިފުޅާ. ބައްޕަ ކުޑަކުޑަ ޖަނބާ. ދާހިތްލާ މުޅިން ހަލާކުވެއްޖެ ދޯ ދަރިފުޅު. އަވަހަށް ހުއްޓާ، އަވަހަށް ހުއްޓާ ދަރިފުޅު، އަވަހަށް ހުއްޓާ. ކަނޑުލާބަރި މިރަށަށް އަރާފިޔޭ، ބޯދޭ ކުއްޖަކު ރޯން ފަށާފިޔޭ. ބައްޕަ ހިތުގަ ހާދަ ބިރުވޭ، ދަންވަރޭ މީނާ ނަނާ. ދެން ކަންތަކާ ޖެހުނީ މިރޭގަ މުޅި ހަތަރު ދަން މި ދިޔައީ. ޗުޓީ، ބައްޕަ ޗުޓީ. އަރާނެ، އަރާނެ، ބޮޑުމާލި އަރާނެ، ކުދިންގެ ތުން ކާނެ، ކަޅުފަތު ފެން ބޯނެ، ކަނޑަލަފަތު ނިދާނެ. އަވާ. ޒަރީނާމެންނަށް ވެސް ނޭނގޭނެ މި މީހުން ނިންދަވާފަ ދާކަށް. ހުއްޓާ، ހުއްޓާ، ދަރިފުޅު އަވަހަށް ހުއްޓާ. ބައްޕަ އަންނާނަން ބުއްފުޅިއެއް ހަދާގެން އިނގޭ. ބައްޕަ އަންނާނަން ބުއްފުޅިއެއް ހަދާ. އަވަހަށް މިތާ އޮއްތާލާ. އޮއްތާލާ، އާ، އާ. އޮއްތާލާ. މި ހާދަ ކުޑަކުޑަ ބުއްފުޅިއެކޭ މި ކުއްޖާއަށްވެސް މި ދެނީ. ޔަގީނޭ ޗޫޓީ މިހާ ކުޑަކޮށް މި އިންނަނީ މި ބުއްފުޅި މީގެ އެންމެ އެއްޗެއް ދިނީމަ އެސޮރަށް ކިހިނެއް ވާނީ؟ ނެސްޓަމް ދޯ؟ ނެސްޕިރޭ. ޕެކެޓު އެއްޗެސް މި ހުންނަނީ ހަމަ ގެންނަ ގޮތަށް. ފުލް މޭކް 900. ރަނގަޅު. ނެސްޓަމް މި އިންނަނީ ހަތަރު ސަމްސާ. ދޭއް، ތިނެއް، ހަތަރެއް. ނެސްޓަމް. ނުރޮވެލަ މަޑުމަޑު މި ދަނިއްޔޭ މިހާރު. އަތްދޮވެލައިގެން ރަނގަޅަށް ސާފު ތާހިރުކޮށް މި އެއްޗެހި ހަދަން ޖެހޭނެ. އެހެންނޫނީ ޖަރާސީމު އުޅޭނެ. ދެން އަޅަންވީ ފެން ދޯ؟ މި ހާދަ އޮލަ ގޮތަކަށް މި ހުންނަނީ ވެސް. ކިރާލަން ވެސް. ފަރަންޖީން ކާ އެއްޗެއްސެއް ނުކާނެ އަހަރުމެންގެ ދަރިން. ދިވެހިން ކާނީ ދިވެހިން ކާ ކަހަލަ އެއްޗެހި. ބިންބި ކަހަލަ އެއްޗެހި ހަދާފަ ނޫނީ ދޭ ހުންނަނަމަ ރަނގަޅުވީ. ހިތްތަލަފުރު ފަނި ކަހަލަ އެއްޗެހި. ރަނގަޅޭ ބަރާބަރު. މި ދެން އަވަހަށް ބުއްފުޅިއަށް އަޅާލާ. ޒަރީނާގެ ކަމަކީ ބާސްކޮށްފަ ގޮސް ފިލްމު ބެލުމާ ޓީވީން ރަނގަޅު ރަނގަޅު ފިލްމެއް ދައްކައިފިއްޔާ އެއޮތީ އޭނަ ބަލަން ޖެހި. ދެން ޖެހެނީ ވީސީއާރެއް ކުއްޔަށް ހިފާން ތަނަކުން ގެން. ބަރާބަރެއް ބަލާލަމު. ދަރިފުޅު ނިމުނީ ބުއްފުޅި ހަދާ. ވަރަށް މީރުކޮށް ބައްޕަ ބުއްފުޅި ހަދާލާފި. ދަރިފުޅު ބުއްފުޅި. އާދެ. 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 އަވަހަށް އާދެ. އަވަހަށް އާދެ. ބުއްފުޅި، ބުއްފުޅި. އަވަހަށް ބޯލަ، އަވަހަށް ބޯލަ. މަންމަ އަންނާނެ މިހާރު، މަންމަ އަންނާނެ. ކައްޓަލަވަލު ބޮޑު ބުޅަލާ، ރޮނީ ރޮނީ ރެކިގެ ދިޔެ. އެއަތުން ކާނދަގަ ބުޅަލާ، މިއަތުން ކާނދަގަ ބުޅަލާ. ނާދެ، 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 ނާދެ. މަޑުކުރޭ ބައްޕަ ބަލާލާނަން އިނގޭ. ދަރިފުޅު މިއަކުން ނާދެ ދައްކާ ބައްޕަ ބަލާލާނަން. ބައްޕަ ބަލާލާނަން އިނގޭ. ކިހިނެއްތަ މި ވަނީ؟ މިއަކުން ނާދޭ އެއްޗެއް. މީގެ ލޯވަޅު މާ ކުޑައީއޭ. މީގެ ލޯވަޅު ކުޑަވީމަ އެހެންވެގެން ނުނިކުމެގެން އުޅެނީ. ދައްކާ. ބައްޕަ އަންނާނެ އިނގޭ. ބައްޕަ އަންނާނެ. ބައްޕަ އަންނާނެ. އެހެން އޮވެ ތިއްތިކޮށް އިނގޭ. ބައްޕަ އަންނާނެ. ރަނގަޅު ކޮށްލާނެ. މި ވިދު ކުޑަކަމުން އެހެންވެގެން އެސޮރަށް ނުބޮވިގެން އުޅެނީ. އަނެއްކާ މާ އޮލައީ ހެދިފަ ހުރި ދެން ވެސް. އަސްތަޣްފިރުﷲ. މީ މާ ރަނގަޅު ގޮތެއް ނުވޭ ތި ދިމާ. މީ ކުޑަތަންކޮޅެއް ބުރިކޮށްލީމަ ރަނގަޅުވާނެ. ބަރާބަރު. މިހާރު މިހިރީ ބަރާބަރަށް. ގާ މިވަރުން ބޮވެން ޖެހެން އެސޮރަށް، އެސޮރުގެ ނުދާކޮށް އަނގަ ބޮޑުވާނެ. އެހެންވީމަ. ދަރިފުޅު، އަވަހަށް އާދެ. އަވަހަށް އާދެ، އަވަހަށް އާދެ. އަވަހަށް އާދެ. މަޑުކުރޭ، މަޑުކުރޭ. އާސްބަލަ މި ބުއްފުޅިއާ ހެދި ބައްޕައަކަށް. އަވަހަށް އާދެ. ތިއްތި ކުއްޖެއް. މީރި ބުއްފުޅި ބަލަ. މީރި ބުއްފުޅި، ބުއްފުޅި ބަލަ. އަވަހަށް ބޯލަ. އައްތެ! ކިހިނެއް؟ ދަރިފުޅު. މިއޮތީ މުޅި ގަޔަށް އެޅިފަ. އަވަހަށް މި މާ ބޮޑަށް ކަނޑާލެވުނު ދަރިފުޅު. އަވަހަށް ހުއްޓާ. އަވަހަށް މުޅި ގަޔަށް ދަރިފުޅު. އަވަހަށް، އަވަހަށް. ބަލަ، ބަލަ، ބަލަ. އަވަހަށް، އަވަހަށް، އަވަހަށް. ދޮންނަ، ދޮންނަ، ދޮންނަ. ބަލާނެ ކަމެއް ނެތް އަހަންނާ ދިމާލަކަށް. މިއޮތީ ހުރިހާ ކަމެއް ދުއްވާލާނަން. ކިހިނެއް ވެގެން ތި އުޅެނީ؟ ވާގޮތެއް ކިޔާނެ ކަމެއް ނެތް. މިރޭ ނުކުމެލީމަ މި އިނގުނީ މި ގަންނަ ގަނޑު ކޮންމެ ރެޔަކު. ބޮޑު ޓައި އަޅާ ޕްރޮޑިއުސަރެކޭ ކިޔާ ގޮސް، އެއޮތާ ހުރި ގެޔަކަށް ވަދެ ފާޑެއްގެ ރަނޑާލި އަންހެނެއް ކާރިއަށް ވަދެ މި އޮންނަނީ. ކޮން އާމިރާ ޒާމިރާ ކިޔާ ގޮތްތަ؟ އަހަރެން ބޭނުމެއް ނެތޭ ތި ދައްކާ ވާހަކަ އަޑު އަހާކަށް. އަހަންނަށް އިނގޭ އަހަރެން މިހިރީ ހަމަ ސީދާ ތެދުވެރިކަންމަތީ އެކަން. ތީ ހުރިހާ ވާހަކަތަކެއް ދައްކާނެ ކަމެއް ނެތް. ދެނެއް ގަބޫލެއް ނުކުރާނަން. މިރެޔަކު މިގެއަކު ނިދާކަށް ވެސް ނުކެރޭނެ. ކޮން ނިދާކަށްތަ؟ އަހަރެން އެހެންޏާ ވެސް ހަމަ މިތާގަ މި ނިދަނީ ތަޅުންގަނޑު މަތީގައެއްނު. ދެން ތި ވާހަކަ ތި ދައްކަނީ. ރަނގަޅަށް މިރޭ ތަޅުންގަނޑު މަތީގަ ވެސް ނުބާއްވާނަން. މަށަށް މި އިނގުނީ މިރޭ މި ގަންނަ ގަނޑު. ކޮން ގަންނަ ގަނޑެއް؟ އަޖާއިބެއްކަހަލަ ކަމެއް ނުވޭ ތީ. އަހަރެން ކަމެއް ނުކުރަމޭ. އަހަރެންހާ ތެދުވެރިކޮށް އުޅޭނެ ފިރިޔަކު ނުލިބޭނެ. ޒަރީނާމެން އަހަންނަށް ޔަގީން މުޅި މި ރާއްޖެ އަނެއް ބަލާ ހޯދިޔަސް އަހަރެންހާ ރަނގަޅު މީހަކު ލާހިކެއް ނުހޯދާ. އެންމެ ރަނގަޅޭ އެނގިއްޖެ. މިހާރު ތިހެން ގަމީސްތަކާ އެއްޗެހި ހަމަ ވީދާ ވީދާ މުޅިން އަހަރެން ހުރިހާ އަންނައުނެއްނު ތި ހަލާކު ހުސް ކުރަނީ. ހުރިހާ އަންނައުނުކޮޅު ހިފާ މިރޭ މިގެއިން ދާން ޖެހޭނެ. އޭރަކުން ދެން އާއްމު ނީރާނު. މިހާރު އަހަންނަށް މުޅިން މި ޖެހެނީ މޫސަމެން އަތުން ނޫނީ އާދަމްމެން އަތުން އެއްޗިހި އަތުލަން. ތި ވާހަކަތަކެއް ދެން ބޭނުމެއް ނެތޭ. މާ ބާރަށް ހަޅޭލަވާނެ ކަންނޭ ކުއްޖާ އަނެއްކާ. ރަނގަޅޭ، އެންމެ ރަނގަޅޭ. މިގެއިން ދާން ޖެހެނީ ގަމީސްތަކާ އެއްޗިހި ގިރާލާނަން ފަޓުލޫންތަކާ އެއްޗިހި. ބަލަމު ހުރޭ. މަށަށް ޝައްކުވެގެންނޭ މި ދިޔައީ. ދެން ހުރިންތަ؟ ނޭނގޭނެ ނޫނޭ މި ދިޔައީ ބައިސްކޯފެއްގެ، ބައިސްކޯފަކަށް ނޫނޭ މަ ދިޔައީ ކީއްޔެއް. މީހަކު އަހަރުމެން ދޭތެރެއަށް ވަންނަވެގެން ދައްކާ އުޅޭ ވާހަކައެއް ތީ. ޔަގީނޭ ތީ އަހައްމަދު ނޫން އެހެން މީހަކަށް ނުވާނެކަން. އަހައްމަދު މުޅިން ވެސް އެގޮތަށް ތަންތަނަށް ފަނި ފަތުރަމުން ދާނެ. ތީ ފާޑުފާޑުގެ ވާހަކަތަކެއް ދެން ދައްކާނެ ކަމެއް ނެތް. ވާ، ދެން ޒުވާބުންކޮށް ބޭ ކުއްޖާ ހޭލަވާނެ އެނގިއްޖެ. ހެވޭ އޭނަ ހޭލިޔަސް. އެހެންވިޔަ ނުކުމޭ. އޭރަކުން އޭނަ ނުހޭލާނެއްނު. ކޮންތަނަކަށް ނިކުންނަ އަޖާއިބެއް ކަމެއް. މިރޭ މިގެއަކު ނުބާއްވާ. ދިޔައިރު ހީވަނީ އެހެން ފަދަ ކަމެއްހެން މިވަރެއް ނެތް. މާ ލޯބިން އުޅެ ބައިބައި ހާސް ހެދި ގޮތް. ދެން އޮވެ ބަލަ ބޮޑު ކޮޓަރީގަ ބޮޑު އެނދުގަ ނިދާފަ. އަހަރުން އޮވެދާނަމޭ މިތާގަ. މީކީ އަހަރުންނަށް އާ ކަމެއް ނޫނޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ހާދަ ހެނދުނަކާ ދުވަހު. އެއީ ޖަލްސާއަކަށް ދަމު ހެނދުނު އެބަ ޖަލްސާ. އެހެންވެގެން މި އައީ. ކޮންމެހެނެއް ވެސް މިއަދު އީދު ދުވަސް ވީމަ އެހެންވެގެން އިކްލީލާ ބައްދަލުކޮށް އީދު މުބާރަކް ކިޔަން ޖެހެން އެހެން ވާނެ. މެންދުރު ދުރުވައްޗޭ އިނގޭތަ؟ މައްސަލަ ނޯންނާނެ ހަމަ. މެންދުރު ހަމަ. މެންދުރު ވާނީ މިތާ ހުއްޓާ. އެހެންވީމަ ދާނަން އިނގޭ. ދަނީއޭ. އިނގޭ. ދެން އަންނާނަން މެންދުރު މައްސަލައެއް ނޯންނާނެ. ތިހިރީ ޖަލްސާއަށް އައިސް. ތިހިރީ ޖަލްސާއަށް އައިސް. މީ އިނގުނީނު ގަންނަ ގަނޑު. ލޮލުން ދެކި އަތުން ހިފީނު މީ. ކީކޭ ދެން ބުނާނީ މިފަހަރު؟ މަށަށް ކެތް ކުރެވިއްޖެއެއްނު. ރޭގަ ވެސް ބުނީމޭ. މަޑުކޮށްބަޔާ. ސަރެކޯ، އިނގިއްޖެއްނު މި ގަންނަ ގަނޑު. މިހިރީ ޖަލްސާއަކަށޯ އައިސް. ކިހާ ވަރެއް ވެއްޖެ. މިރެއަކު ދުލެއް ނުކުރާނަން ތިހިންނެއް. ތިޔަ ފާޑު ފާޑެއް ނުކުރެވޭނެ. ގަނޑު ފޮއްޓަކަށް ލިބުނީމަ އައިސް މީތޯ މި ގަންނަ ގަނޑަކީ. މިފަހަރަކު ތި ދުލެއް ނުކުރާނަން. މިއޮތީ ލޮލުން ދެކި އަތުން ހިފާފަ. ދެން ކީކޭ ބުނާނީ؟ އަވަސް އަވަހަށް ކުޑަމީހަކަށް އެތިކޮޅު ދޮވެލާފަ ހެނދުނު ތެދުވެގެން ޖަލްސާއަކަށް ދާން ވެއްޖެއޯ ކިޔާ ބަހައްޓާފަ. އެ ހުނިކޮޅު ގަނާލަދޭ ބުނީމަ ހުނިކޮޅުވެސް ގަނާލަ ނުދިޔަ މިހިރީ އައިސް. ކާކޭ ކިޔާކަށް މީ އަދި ކީކޭ ކިޔާ މީހެއްތަ؟ މީ ކާކުތަ؟ ނޭނގެ މަށަކަށް. މީ ކުޑަހުއްތުގެ އަންހެނުންނޭ. އިނގިއްޖެތަ މީ ކާކުކަން؟ ކުޑަހުއްތު ބުނީ ތިމަންނާގެ އަނބެއް ވެސް ނުހުންނާނެ، ދަރިއެއް ވެސް ނުހުންނާނެ. މުޅިން ދޮގު ހަދާގެން މަކަރު ހަދާގެން މިއޮންހާ ދުވަސް ވަންދެން ވާހަކަ ދެއްކި. މިހާރު މި އެނގުނީ ހަދާގެން އުޅޭ. ހަމަ މިހާރު އަހަރެން ދޫކޮށްލާހެން މި ބުނަނީ. އެއްގޮތަކަށް އުޅޭކަށް ބޭނުމެއް ނޫން. އަސްލު މި އިނގުނީ. މީހެއްގެ ބޮޑު ގެއެއް ހުރީ އެތަނަކަށް އަންނާނެ. އަހަރެން ވެސް ބޭނުމެއް ނެތް އިނދެގެން އުޅޭކަށް. ދެން ދާންވީ ނިކުމޭ. ތީ އިނގުނީ ދެނެއް ނާންނާނަން. ތީ އިނގުނީ އަސްލަކީ. ތަނެއްގަ ބޮޑު ގެއެއް މީހެއްގެ ހުރީ އެތަނަކަށް އައިސް ފުންމާލާނެ. މިދަނީ ދެން ނާންނާނަން. ކުޑަސޮރު ވެސް ނުބަލާނަން. ދޭބަލަ ކާކުތައީ ބޯގޯސް މީހެކޭ ދެން. އަޖާއިބެއްކަހަލަ ކަމެއް ނޫން. އަހަރުން ދެ މީހުން ރަނގަޅަށް އުޅުނީމަ ނިމުނީ. އަހަރެން ވަރަށް ތެދުވެރިވާނެ. ހިނގާ ދާން. އެތެރެއަށް ހިނގާ ދާން. އޮހޯ، އަހަންނާއެކީ އެތެރެއަށް ދާން އުޅޭ ހިތެއް ނޫން. އަހަރެން ކޮންމެހެން ބޭނުމެއް ނޫން ތި ކުޅި ކުޅޭކަށް. ބަތްތައްޓެއްގެ ފަޅި ކައިރި މީހަކަށް ބޭނުމެއް ނޫން. އަހަންނާއެކީ އަންނާކަށް މިއޮންހާ ދުވަހު ދޮގު ހަދާގެން މަކަރު ހަދާގެން އޮޅުވާލާގެން އުޅެފަ ދެން ކީއްކުރާހެން ކަލޭވެސް ދޭ ދޭ. އަހަރެން ދޮގެއް ނޫނޭ. ކަލޭވެސް ދެން މިގެން ދޭ، މިގެން ދޭ. އަހަރެން ބޭނުމެއް ނޫން. ހިސާބަށްވުރެން ބޮޑަށް މީހުންނަށް މަކަރާ ހީލަތްތައް ހަދާން އުޅެންޏާ ވާނީވެސް މިހެން. ކޮންމެސް ދުވަހަކުން ބޮނޑިއެއް ލިބޭނެ. އަހަންނަށް މިވީ ވަރު ކުޑަ.